여러분 안녕하세요. 만월 초등학교 우리 친구 여러분 그동안 잘 있었어요? 또 코로나 사태가 지금 좀 더 심해졌다고 하니까 항상 손 깨끗이 닦고 또 양치질도 자주 하시고 친구랑 너무 손잡고 그렇게 다니지 않도록 합니다. 자, 오늘은 약속한 대로 학교에 그 원래 있던 일정하고는 상관없이 약속한 대로 육가부터 나가겠습니다. 우리 갖고 있는 책 83페이지 펴세요. 자, 오늘은요, 나이를 묻는 표현을 할 건데요. 83, 84, 85, 86 이렇게 걸쳐서 짧은 표현들이 나와 있어요. 무로초등학교 수업이 지금 끝났거든요. 우리 같이 이 과를 한번 살펴보기로 하겠습니다. 자, 그럼 먼저 시작하기 전에 화면을 한번 볼까요?小刚，你几岁？一、二、三、四、五、六、七、八。我8岁。小天，你几岁1、2、3、4、5、6、7、8。我也8岁。花花，你几岁？1、2、3、4、5、6、7、8、9。我9岁。小狗几岁？一、二、三。小狗3岁。猫咪几岁？1、2、3、4、5。猫咪5岁。小朋友，你几岁？ 자, 84페이지에 있는 본문을 그럼 같이 읽어보겠습니다. 84페이지에 사자가 빨간 머리 그 어린이에게 물어보죠. 너 몇 살이니? 你几岁? 你妹妹呢? 너의 여동생은? 그랬더니 노란 자켓을 입은 그 어린이가 我8岁,我妹妹6岁. 저는 8살이고 제 여동생은 6살이에요. 자, 그러면 맨 아래 칸에 보면은 우리 작은 글씨로 오늘의 찐티엔더 숑츠가 나와 있습니다. 10 미만의 불특정 다수를 물을 때, 그러니까 10에서 9까지를 해당하는 거겠죠. 10 미만이에요. 미만이라는 거는 10은 해당되지 않는 것입니다. 你几岁? 그래서 어린이들은 10살이 넘으면 你多大, 你多大라고 해요. 자, 多大 어떻게 쓰는지 좀 이따 칠판에 써주겠습니다. 자, 你几岁? 10살 미만의 어린이들한테 몇 살이니? 라고 물을 때 你几岁? 라고 하는 거죠. 几 오늘은 몇 요일인가요? 今天是星期几? 오늘은 무슨 요일입니까? 할 때도 지를 씁니다. 몇 개? 10개 미만의 몇 개라는 표현을 할 때도 지를 씁니다. 수이는 나이를 세는 양사입니다. 1살, 2살. 우리나라 한자음으로는 세라고 하죠. 세, 수이. 그 다음 8, 빠. 8은 빠라고 하죠. 6은 리오, 여섯. 여동생은 메이메이라고 합니다. 자, 你几岁? 그랬더니 你妹妹呢? 我8岁,我妹妹6岁. 이렇게 대답을 해요. 그러면 한번 우리 같이 읽어보겠습니다. 你几岁?你妹妹呢?你几岁?你妹妹呢?我8岁,我妹妹6岁. 我8岁,我妹妹6岁. 자, 그렇게 어렵지 않은 문장이에요. 길지도 않고요. 그러면 우리 천천히 한번 읽어보고 빠르게 한번 읽어보겠습니다. 你几岁?你妹妹呢?我8岁,我妹妹6岁. 자, 이번에 좀 빨리 읽어볼까요? 你几岁?你妹妹呢?我8岁,我妹妹6岁. 자,
그러면 우리 옆에 페이지 85페이지 보겠습니다. 아참, 아까 선생님이 니 누웠다. 10살 이상의 어린이에게 너 몇 살이야? 라고 물을 때 니 누웠다 라고 하는 표현이 있다고 했죠. 그러면 그 표현을 한번 보겠습니다.